މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ވިލިނގިލީ ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ ކެންޑިޑޭޓް ނަމްބަރު 1، ޔަޒްމީދު މުޙައްމަދު، ވައިޖެހޭގެ، ގާފު އަލިފު ވިލިނގިލި. ކެންޑިޑޭޓް ނަމްބަރު 2، ފާތިމަތު ދީދީ، ދަފްތަރު ނަމްބަރު ރާސީން 13218، ކާފު މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 3، އާޒިމް ޢަބްދުލް ޢަޒީޒް، ސެވެން ރޯސް، ގާފު އަލިފު ވިލިނގިލި. ކެންޑިޑޭޓް ނަމްބަރު 4، ސައުދު ޙުސައިން، އަޅިވިލާގެ، ގާފު އަލިފު ވިލިނގިލި. ކެންޑިޑޭޓް ނަމްބަރު 5، ޢަލީ ޝާހް، ބީޗް ހައުސް، ގާފު އަލިފު ވިލިނގިލި. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 ވިލިނގިލި ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްއިން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށް ގެނެސްދިނުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބައިކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބައިކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި ހަމައެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުދެއްވުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ ވެސް މި ބަހުސް ކުރިއަށް ގެންދިނުމުގެ އެއް މަޤްޞަދު. އަދި މި ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވާ ހުރިހާ ކެންޑިޑޭޓުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޕީއެސްއެމްގެ ފަރާތުން މި ދާއިރާއަށް ކުރިމަތިލައްވާ ފަސް ކެންޑިޑޭޓުންނަށް ވެސް ވާނީ ދައުވަތު އަރުވާފަ. އެހެންނަމަވެސް މި ބަހުސްގަ ކެންޑިޑޭޓް ނަމްބަރު 2 ބައިވެރިވަޑައެއް ނުގަންނަވާ. ބަހުސް ފެށުމަށް ހަމަޖެހިފައިވާ ވަގުތުގެ ކުރިން މި މާލަމަށް ވަޑައިގެންފައެއް ނުވޭ. މި ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުން ދަންނަވާލަދޭނަން. މި ބަހުސް ކުރިއަށް ދާނީ ދެ ބުރަކަށް ބަހާލަން. ފުރަތަމަ ބުރުގަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތުގެ އިތުރުން ތިން ސުވާލެއް ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުޞަތެއްގަ ވެސް ތިބޭފުޅުންނަށް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ދެވަނަ ބުރުގަ ވެސް އަޅުން ދަންނަވާނީ ތިން ސުވާލު. އެއިން ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓް. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވަން ފުރުޞަތެއް އަރުވާނަން. އެ ފުރުޞަތުގަ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނެޓްގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީނުން ހިނގަމުންދާ ނަންބަރުތައް ރަތްކުލަޔަށް ބަދަލުވާނެ. ވަގުތު ހަމަވުމުން މައިކްގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. ކުރިން ވެސް ދެންނެވި ގޮތަށް ތައާރަފްވެ ވަޑައިގަތުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނިޓްގެ ވަގުތުކޮޅެއް. ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުޞަތު އަޅުގަނޑު އަރުވާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ގޮތަށް އެ ތަރުތީބުން. ތައާރަފްވެ ވަޑައިގަތުމުގެ ސުވާލު ދަންނަވާލަން. ތިޔަ ކެންޑިޑޭޓްގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާޔަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ އެންމެ ފުރަތަމަ ފުރުޞަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲއަށް ޙަމްދު ކުރަން. އެކަލާނގެ ނަބިއްޔާއަށް ޞަލަވާތް ކިޔަވަން. ވިލިގިލީގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑަކީ ގާފު އަލިފު ވިލިގިލީ ވައިޖެހޭގެ ޔަޒްމީދު މުޙައްމަދު. ބައްޕަޔަކީ ވިލިގިލީ ނާއިބްކަމާ ކަތީބްކަން ކުރައްވާފައިވާ އަލްމަރްޙޫމް މުޙައްމަދު ޢަލީ. މަންމަޔަކީ ވިލިގިއްޔަށް އުފަން ޙަފީޒާ މުޙައްމަދު. ސާނަވީ އަދި މަތީ ސާނަވީ ތައުލީމަށްފަހު އަޅުގަނޑު އެކައުންޓިން ދާއިރާއިން ފަސްޓް ކްލާސް އޮނާސް ޑިގްރީއެއް ހާސިލް ކުރިން. އެއަށްފަހު ހިންގުމުގެ ދާއިރާއިންނާ ވިޔަފާރީގެ ދާއިރާއިން މާސްޓާސް ޑިގްރީ ހާސިލް ކުރިން. އެއަށްފަހު އަޅުގަނޑަކީ ޗާޓާޑް އެކައުންޓެންޓެއް އަދި ޕްރޮފެޝަނަލް އޮޑިޓާއެއް ވެސްމެ. ތަޖުރިބާއަށް ބަލާލާއިރު އަޅުގަނޑު ދައުލަތުގެ އެކި އެކި އިދާރާތަކުގަ ހިންގުމުގެ ދާއިރާގަ މަތީ ޓޮޕް ލީޑަޝިޕުގަ ގިނަގުނަ ތަޖުރިބާ ލިބިފައި، މަސައްކަތްކޮށް ގިނަގުނަ ތަޖުރިބާ ލިބިފައިވޭ. އަޅުގަނޑު މި އެހެން ކެންޑިޑޭޓުންނަށްވުރެ އަޅުގަނޑު ހޮވަން ޖެހޭ މައިގަނޑު ސަބަބަކީ އެހެން ކެންޑިޑޭޓަށްވުރެ ތައުލީމީ ގޮތުން އަދި ތަޖުރިބާ ގޮތުން އަޅުގަނޑު އިސްވީމަ. އަދި އޭގެ އިތުރަށް މި މަޖިލީހުގެ ތެރެއިން ސަރުކާރަށް އެއްބާރުލުން ދީ، ސަރުކާރު ތެރެއިން ކުރެވޭ ކަންތައްތައް ކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުޞަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 3ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް، ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތަށް ކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަދި އަޅުގަނޑަކީ ގާފު އަލިފު ވިލިނގިލީ ސެވަން ރޯސް އަލްމަރްޙޫމް ޢަބްދުލް ޢަޒީޒާއި ފާޠިމަތު ލަތީފާ ލިބިފައިވާ ނުވަ ދަރީންގެ ތެރެއިން ތިންވަނަ ދަރި އާޒިމް ޢަބްދުލް ޢަޒީޒް. ވިޔަފާރީގެ ދާއިރާ މަތީ ތައުލީމު ހާސިލްކޮށް، ގެދޮރު އިމާރާތް ކުރުމާ ރިއަލް އެސްޓޭޓް ވިޔަފާރީގަ އަޅުގަނޑު އުޅޭތާ މިހާރު 30 އަހަރު ވެއްޖެ. އާދެ، މި ދާއިރާ އަޅުގަނޑު ހޮވަންޖެހޭ ސަބަބަކީ، ވޭތުވެދިޔަ 15 ވަރަކަށް އަހަރު މި ދާއިރާ ވެފައިވާ އިހުމާލުތަކަށް ހައްލު ހޯދާދީ، އިޖުތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން އުމްރާނީ ތަރައްގީ މި ދާއިރާ ގެނެސްދެވޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު ކަމުގަ ވާތީވެ. ދާއިރާގެ ރައްޔިތުންނަށް ހެޔޮގޮތް ހޯދަދެވޭނީ އަޅުގަނޑަށް ކަމަށް ވާތީވެ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރަކީ 3، އާޒިމް ޢަބްދުލް ޢަޒީޒް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 4ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑަކީ ސައުދު ހުސެން، އަޅިވިލާގެ، ގާފް އަލިފް ވިލިނގިލި. އަޅުގަނޑު ތައުލީމު ހާސިލްކުރީ ގާފް އަލިފް އަތޮޅު ތައުލީމީ މަރުކަޒުން. އެއަށްފަހު މަތީ ތައުލީމު ހާސިލްކުރެއްވީ ގައުމީ ޔުނިވާސިޓީ މެރިޓައިމް ދާއިރާއިން. ސެކަންޑް މޭޓް ކޯސް ފުރިހަމަ ކުރެއްވުމަށްފަހު، އެ ކޯހާ ގުޅޭ 18، އިންޓަރނޭޝަނަލް ސްޓޭންޑާޑުގެ 18 ކޯހެއް ފުރިހަމަކޮށްފަވާނެ. އެއަށްފަހު ސްރީލަންކާގެ ބްރިޓިޝް ސްކޫލް އޮފް ކޮމާސްއިން، ޔުނިވާސިޓީ އޮފް ސަފޯކްސްގެ މާސްޓާސް އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް އަޅުގަނޑު ފުރިހަމަކޮށްފަވާނެ. އަޅުގަނޑު ވަޒީފާ އަދާކޮށްފަވާނީ މިފްކޯގެ ބޮޑެތި ބޯޓުފަހަރުގެ ކެޕްޓަންކަމުގެ މަގާމާ، ބޭރު ދަތުރުކުރާ ބޯޓުފަހަރުގެ ސެކަންޑް އޮފިސަރުކަމުގެ މަގާމާ، އެއަށްފަހު ވިލިގިލީގެ ރައްޔިތުންގެ ފުރިހަމަ އިތުބާރާ ލޯތްބާ އެކީގަ ވިލިގިލީ ކައުންސިލްގެ ރައީސްކަމުގެ މަގާމާ، އަދި އެއަށްފަހު 2014 ވަނަ އަހަރުން ފެށިގެން ވިލިގިލީ ދާއިރާގެ ރައްޔިތުންގެ ލޯތްބާ އިތުބާރާ ޔަގީންކަމާއެކީގަ އަޅުގަނޑު އަދާކުރަމުން މިދަނީ އެ ދާއިރާ ތަމްސީލް ކުރުމުގެ ރައްޔިތުން މަޖިލިސް މެމްބަރުކަން. އަޅުގަނޑު މިފަހަރު ކުރިމަތި މިލަނީ އެމްޑީޕީން، އެމްޑީޕީ ޓިކެޓް. އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރަކީ 4. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 5ކަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑު ވިލިނގިލީ ދާއިރާއަށް ކުރިމަތި މިލަނީ އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 5. އަޅުގަނޑަކީ ގާފް އަލިފް އަތޮޅު ތައުލީމީ މަރުކަޒުން ތައުލީމު ހާސިލް ކުރުމަށް ފަހުގަ މާލެ އައިސް މާލެއިން ކިޔަވައިގެން އަދި ޝަރީއަތާ ޤާނޫނުގެ ރޮނގުން މަތީ ތައުލީމު ހާސިލްކޮށްފައިވާ ފަރާތެއް. އަޅުގަނޑު ޝަރުޢީ އަދި ޤާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރާތާ 2006 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް މިދަނީ ސާބިތުކަމާއެކީ މަސައްކަތް ކުރަމުން. އަޅުގަނޑު މި ދާއިރާއަށް ކުރިމަތިލާފަވަނީ ރައީސް ޔާމީނުގެ ފުލް އެންޑޯސްމަންޓާ އެކީގަ، ރައީސް ޔާމީނުގެ ފުރިހަމަ ތާއީދާ އެއްބާރުލުމާ އެކީގަ. އާދެ، ވިލިނގިލީގެ ރައްޔިތުން އަޅުގަނޑު މި މަޤާމަށް ހޮވަންޖެހޭ ސަބަބަކީ އަޅުގަނޑަކީ އަމާނާތްތެރިޔަކަށްވާތީވެ. އަޅުގަނޑަކީ ތެދުވެރިޔަކަށްވާތީވެ. އަޅުގަނޑަކީ ތިބޭފުޅުންގެ ކަންކަން ފަހިކޮށްދެވޭނެ ޤާބިލް މީހަކަށްވާތީވެ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ތައާރަފްވެ ވަޑައިގަތުމުގެ ބައި މި ނިމުނީ. ދެން އޮންނާނީ މި ބަހުސްގެ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. ފުރަތަމަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 ވިލިގިލި ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަދި ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރު. ފުރަތަމަ ބުރުގަ ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުން ދަންނަވާނީ އެއްފަހަރު. ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށްވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނިޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. ފުރަތަމަ ސުވާލު. ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުންގެ މެމްބަރެއްގެ ގޮތުގަ ޚިދުމަތް ކުރެވިދާނެ ކަމުގެ ކިހާ މިންވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ؟ އެންމެ ފުރަތަމަ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އާދެ، އަޅުގަނޑު މަސައްކަތް ކުރަމުންދަނީ ވިލިނގިލީ ރައްޔިތުންނާ ގުޅިގެން ވަކި އުމުރަކަށް ވަކި ގިންތިއަކަށް ބެލުމެއްނެތި އެކީގައި. އަޅު ދާއިރާގެ ރައްޔިތުންގެ ވިންދާ އިހުސާސް ވަރަށް ރަނގަޅަށް އިނގޭ. އަޅުގަނޑަކީ އުފަން ގާފް އަލިފް ވިލިނގިލީ ރައްޔިތަކީމު. ވިޔަފާރިއާ އިމާރާތް ކުރުމުގެ ދާއިރާގަ އުޅޭ މީހެއްގެ ހައިސިއްޔަތުން ދާއިރާއަށް ގެންނަންޖެހޭ ތަރައްގީއާއި، ދާއިރާ ގެންނަންޖެހޭ ތަރައްގީއާ އިޤްތިޞާދީ ގޮތުން އިޖުތިމާޢީ ގޮތުން ހުރި މައްސަލަތަކަށް ހައްލު ހޯދުމަށް އަޅުގަނޑަށް ވަރަށް ފަސޭހަވާނެ. އަޅުގަނޑު ވިލިނގިލި ދާއިރާ ނުކުތީ ފިސާރި ކެރިގެން ސާބިތުކަމާއެކު ވިލިނގިލީ ރައްޔިތުންނަށް ތެދުވެރި އިޚްލާޞްތެރި ޚިދުމަތެއް ކުރުމަށް. އަޅުގަނޑު ނުކުތީ ތަންފީޒުކޮށް ނިންމޭވަރުގެ މެނިފެސްޓޯއެއް ހިފައިގެން، އޭގެ އަލީގާ ހަމަހަމަކަމާ އިންސާފާއެކު ޚިދުމަތް ދެވޭނެތީވެ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ނަމްބަރ 3، އާޒިމް އަބްދުލް އަޒީޒް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުންގެ ރޫހާ، ރައްޔިތުންގެ ވިންދާ އެކީގަ ރައްޔިތުންގެ މަޖިލިސް ތަމްސީލް ކުރުމަކީ މީ ރައްޔިތުން މަޖިލީހުގެ އެ ދާއިރާއެއްގެ މެމްބަރެއްގެ ގާތްގަ ހުންނަންޖެހޭ އެންމެ މުހިއްމު އެއް ސިފަ. އެކަން އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގެ ވިލިގިލި ދާއިރާގެ ރައްޔިތުން މަޖިލިސް ތަޅުމުގަ އެ އިއްވަމުން އެދަނީ ވިލިގިލި ދާއިރާގެ ރައްޔިތުންގެ އަޑު. އެއީ ވިލިގިލި ދާއިރާގެ ރައްޔިތުންގެ އުއްމީދުތައް، ރައްޔިތުންގެ އިހުސާސްތައް. އެކަން ކުރުމުގެ ގާބިލްކަން ފާއިތުވެ މިދިޔަ 2 އަހަރު ވިލިގިލި ދާއިރާގެ އަޑު ރައްޔިތުން މަޖިލިސްގެ ތެރެއިން ކެޑިފަ އޮތް ވަގުތުގަ އެ ބަދަލު ގެނެސް މިއަދު މުޅި ދިވެހި ރާއްޖެ ފަޚުރުވެރިވާ ފަދަ ދާއިރާއެއްގެ ގޮތުގަ މިއަދު ވިލިގިލި ދާއިރާ ވެގެންދާނެ. ދިވެހި ގައުމަށް ދިމާވާ ކޮންމެ ފަހަރަކު ގާނޫނު އަސާސީން ހަމަ މަގުން ދިވެހި ރާއްޖެ ދައުލަތް ކައްސާލާ ކޮންމެ ވަގުތަކު އެ ހަމަ މަގަށް އެޅުވުމުގެ ގާބިލުކަން މިއަދު އޮތީ އެމްޑީޕީގަ. އަޅުގަނޑު ނުކުމެ މިހިރީ އެމްޑީޕީން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރަކީ 4. އަޅުގަނޑު ވޯޓު ދެއްވުމަކީ އަނެއްކާވެސް ތިބޭފުޅުން ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 5ކަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ އަޅުގަނޑު ކުރިމަތީގަ ވަކި ބޮޑު މީހެއް ނުހުންނާނެ، ވަކި ނިކަމެތި މީހެއް ނުހުންނާނެ، ވަކި އާދައިގެ މީހެއް ނުހުންނާނެ. މުޖުތަމަޢުގަ އުޅޭ އެންމެ ކުޑަ މީހާއިން ފެށިގެން އެންމެ ބޮޑު މީހާއަށް ދޭން ޖެހެންދެން އަޅުގަނޑު ކުރިމަތީގަ ވާނީ ހަމަހަމަ. ކޮންމެ ރައްޔިތަކަށް ޚިދުމަތް ކޮށްދިނުމަކީ އެއީ އަޅުގަނޑުގެ އަސާސީ ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާނަން. ރައްޔިތުން އަޅުގަނޑާ ހަވާލުކުރޭ އަމާނަތަކީ އެއީ އޭގެ އެންމެ މަތީ މިންވަރަށް އަދާކުރެވޭ، އެކަމަށް ޚިޔާނާތްތެރި ނުވެވޭ، ރައްޔިތުންގެ އަސާސީ ޙައްޤުތަކާ މިނިވަންކަން ހިމާޔަތްކުރާ ފަދަ ގޮތަކަށް ކުރެވޭ މަސައްކަތެއް ގޮތުގަ އެކަން އަޅުގަނޑު ބަލައިގަންނާނަން. ރައްޔިތުންނާ އެކީގަ ރައްޔިތުންނާ ގުޅިގެން އަޅުގަނޑަށް މަސައްކަތް ކުރުމުގެ ކުޅަދާނަކަން އެބަހުރި، އަޅުގަނޑު ގައިގަ އެ އެނަރޖީ އެބަހުރި. ރައްޔިތުންގެ އިހުސާސްތައް އަޅުގަނޑަށް އިނގޭ، ރައްޔިތުންގެ ކަންކަން އަޅުގަނޑަށް ވަރަށް ގާތުން އިނގޭ. އަޅުގަނޑަކީ ރައްޔިތުންގެ ޚާދިމެއް. އަޅުގަނޑު ވެސް އަދި އަބަދުވެސް އަޅުގަނޑު ގަބޫލުކުރާނީ ރައްޔިތުންގެ ޚާދިމަކީ އަޅުގަނޑު ކަމަށް. އެހެންވެ އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 5. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާކު ވިލިގިއްލަން އުފަން ވިލިގިއްލޭ މީހެކެ. އަބަދުވެސް މަ އޮންނަ ވިލިގިއްލޭ މީހެއްނާ އެއްކޮން. ކިރިޔާސް ބަންދެކެ ލެބީގެފެ ވެނެމިޔާ ކުއްދުނާ ގޮވޭގަ މަ ހުންނަ ރަޓު. އަބަދުވެސް ކޮފީ މޭޒްތަކުގަ އެއްޖެސް ހަމަ އެންމެންނާ ބައްދަލެވެންނެ، ހަމަ އެންމެންނާ ވާހަކަ ދެކެވެންނެ، އަބަދުވެސް ދިމާވެނެވޭލެ ހިޔާލާ މަޝްވަރާ ހޯން ރަޓުގެ ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ހައްލު ކެރެންނެ ގޮތްގޮތާ ހޯން ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުގަ އެއްޖެސް އަދި އެހެނިހެން ގޮތްގޮތުން ހައްލު ހޮވެންނެ ގޮތެއް މަ ބަލަން. އެހެންމައި މަ މިކަލެސް މަ މި އާއު ޕްރައިމަރީގެ އެއްޖެސް އަދި މިކަލެ މި އިންތިހާބުން މަ މި ވާދަ ކެރޫ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްޓެގެން ވަރަށް ރަގަޅެ ރަޓުގެ ހުއްޓި ތެއްޔަހައި މި އިޖްތިމާޢީ އިޤްތިޞާދީ މައްސަލަތައް އެގީގެން އެކަންކަމަށް މެނިފެސްޓޯ ހަދައިގެން، މި މެނިފެސްޓޯއަކު އެކަމުގަ ހައްލެއް ﷲ އިރާދަ ކެރެއްވީފޭ މާކު ސަރުކާރު ކެންޑިޑޭޓު، ސަރުކާރު ތެރެއިން އަހަނަ އަމިއްލައަށް އެއްވެސް ކަމަކަށް އަހަންނަކަށް ނުވެންނެ، ސަރުކާރުން ކޮށްދިނިފޭ ވެންނަ. އެހެންމައި މި ސަރުކާރު ކެންޑިޑޭޓަކަށް ހުއްޓެގެން ސަރުކާރު ތެރެއިން ﷲ އިރާދަ ކެރެއްވިފަ އައި ރަޓަށް ގެނަންނަން ޖެހޭނެ ތެއްޔަހައި މި ކަންތައް ކެރަން. އޭގެ އިތިރަށް މާކު މި އެއްވެސް މީހަކުނަށް އަނިޔާވެރި ނުވެންނެ، އެންމެނަށް ގޮވައިގެން ތަފާތު ކެރުން ނޯތީ އެންމެނަށް ގޮވައިގެން ހަމަ އެންމެންނަށް ވެސް މި ފުރުސަތު ހޯއިދީ، ހަމަހަމަ ފުރުސަތު ހޯއިދީ އައި ކުރިޔަށް އެން. އެހެންމަ މަން ޔަގީންކަން ބޯތަ ވިލިގިއްލާ އިންގިލާބީ ތަރައްގީ މަން ގެނާވެންނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދަންނަވާލަނީ ދެވަނަ ސުވާލު. މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު މަދުކުރަން ފެނޭތޯ؟ އަދި ފެންނަ ނަމަ ނުވަތަ ނުފެންނަ ނަމަވެސް ސަބަބު ހާމަކޮށްދެވިދާނެތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. ޝުކުރިއްޔާ. އާދެ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު ކަނޑައެޅުމަކީ މިހާރުވެސް ރައްޔިތުން މަޖިލިސް ތެރޭގަ ބަހުސްކުރަމުންދާ ކަމެއް. މިކަމަކީ ގައުމީ ފެންވަރުގަ ރައްޔިތުންގެ މެދުގަވެސް ބަހުސްކުރަމުންދާ ކަމެއް. ދުނިޔޭގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު، ދިވެހިރާއްޖޭގަ ރައްޔިތުންގެ މަޖިލިސް ބޮޑުވަމުން، ފުޅާވަމުން މިދާ ދިއުމަކީ މީ މުޅި ގައުމުގެ ކަންބޮޑުވުން އޮތް ކަމެއް. އެހެންވީމަ، ރައްޔިތުންގެ މަޖިލީހުގަ އަދަދުތަކަކީ ކަނޑައެޅިފަ، ލޮކްކުރެވިފަ އޮންނަން ޖެހޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެކަމަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރަން. އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ އިހުސާސްތަކާ އެއްގޮތަށް އެކަން ކުރުމަށް އެންމެ މުހިއްމު ދިވެހި ދައުލަތުގެ ގާނޫނު އަސާސީގަ ހަމަ ހިފެހެއްޓުމަށްޓަކާ ތިން ބާރުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ބާރު. އެހެންވެ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ މި ބަދަލު ގެނައުމަށްޓަކާ އެންމެ ބޮޑަށް ވަކާލާތު ކުރާ އެއް ޕާޓީއަކީ ވެސް ރައްޔިތުންގެ މަޖިލީހުގަ އެއީ އެމްޑީޕީ. އެމްޑީޕީން އަޅުގަނޑު މިހިރީ އެކަމަށް ތާއީދުކޮށްގެން ނުކުމެ، އެކަން އިރާދަކުރެއްވިޔާ އެމްޑީޕީން ހާސިލު ކުރާނެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5ކަށް. އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު މަދުކުރަން ފެނޭތޯ ނުވަތަ ނޫންތޯ؟ ތި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ މުސާރަ ކުޑަކުރުމަށް ފަހުގަ އަދަދު އިތުރުކުރުމަކީ މުހިއްމު ކަމެއް ކަމަށް. އެއީ، ދާއިރާތައް ބެހިފަ މިހާރު ހުރި ގޮތަށް ބަލާއިރުގަ، ސީދާ ރައްޔިތު މީހާގެ އަޑު އިއްވަން ވަރަށް އުނދަގޫ. ސީދާ މެމްބަރު މީހާޔާ ރައްޔިތު މީހާ ރީޗްވާން ވަރަށް އުނދަގޫ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ، ކޮންމެ ރަށަކަށް މެމްބަރެއް ހުންނަން ޖެހޭނެ ކަމަށް. އަދި އެކަމަކު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ މުސާރައަކީ އެއީ އެހާ ބޮޑު މުސާރައަކަށް ވެގެން ނުވާނެ. އެހެން މުސާރަ ކުޑަކުރުމަށްފަހުގަ ސީދާ ރައްޔިތު މީހާޔަށް މެމްބަރަށް ރީޗް ވެވޭ ގޮތަށް ކޮންމެ ރަށަކުން މެމްބަރަކު ހުރުމަކީ އެއީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އަދި ޚާއްޞަކޮށް މި ލާމަރުކަޒީ ނިޒާމުގެ ތެރޭގަ މިކަން އޮންނަން ޖެހޭނެ ގޮތަކީ ވެސް އެއީ. އެ ޕްރެކްޓިސްއަކީ ވެސް. އެހެން އަޅުގަނޑު އެއްގޮތަކަސް ގަބޫލެއް ނުކުރަން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދު މަދުކުރަން ޖެހޭނެ ކަމަށް. އަދި އެއީ އެގޮތަށް ލޮކް ކުރެވިފަ އޮންނަން ޖެހޭނެ އެއްޗެއް ކަމަކަސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ހަގީގަތުގެ މީބު މަ ހަމަ އެއްވެސް ވަރަކަށް ގަބޫލު ކެރޭނެ ސިޔާސަތެއް، އެއްވެސް ވަރަކަށް ދެކޮޅު ޖެހޭނެ ސިޔާސަތަކެއް ނޫން. މިބު ތަރައްގީ ގައުމުތަކުގަ އަދި ތަރައްގީ ވެމުން އިންނަ ގައުމުތަކުގަ ވެސް އަމަލު ކެރެމުން އިންނަ ގޮތަކެއް ނޫން. ކޮންމެ 5000 ރައްޔިތަކަށް މެމްބަރަކުން ކަޑައަޅަން ފެހޭ މުޅި ގައުމޭ ތިބެންނަ މެމްބަރުން، މުޅި ރާއްޖޭ ތިބެން، މާލޭ ތިބެންނަ މެމްބަރުން. އެހެންވީމައި، މަ ގަބޫލު ކެރަންނު ކޮންމެ 5000 ރައްޔިތަކުންނަށް މެމްބަރަކުން ކަޑައެޅުމުގެ ބަދަލުގައި މި އިންތިހާބީ އިދާރީ ތަކަކަށް މި މެމްބަރުން ކަޑައަޅަން ގާނޫނަށް އެ އިސްލާހް ގެނަންނަން. އެހެންމަ ގާނޫނުން ކަޑައަޅާ ބަޔާން ކެރަންނަންވު އިންތިހާބީ އިދާރީ ތަކަކު ކޮބާކަން އެގޮތަށް ކަޑައަޅަން. ދެން މިކަލަސް މަޖިލީހު މެމްބަރުން މުސާރައަކު ހަމަ ތިން ބާރަ ވަކި ގޮތެއް މި އަނެއް ނިޒާމަކު އެންމެ މަތި ބަރެއް ހަގީގަތުގައި މި އަނެއް މި ހަރަދު ބޮޑެއް މަތި ބަރެއް މި ދާއިރާއަށް. އެހެންވީމައި، މި މަ ގަބޫލު ކެރެން ގޮތުގައި މި ތިން ބާރު މަތި ބަރެއް އެންމެ މަތި ބަރެއް މި މަޖިލީހު ކަމަށް ރައްޔިތުން މަޖިލީހު ކަމަށް ވެނެފެހޭ މި 5000 އާބާދީއެއްކު މި އަނެއް މި ހަމަ ރަގަޅަ ކަމަކަށް ނޫން. އޭތާ ހަމަ މި އިންތިހާބީ އިދާރީ ތަކަކަށް ބެހިގެން ގެންނަން ޖެހެން. އެހެންވީމަ މިކަމާ ކެރުނު މި ގާނޫނަށް ގެންނަން ޖެހެން އިސްލާހް ގެނަންނަން މަން ވޯޓް ދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ތިޔަ ސުވާލަކީ މިއަދު ގައުމަށް ކުރިމަތިވެފަ މުހިއްމު މައްސަލައެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މަޖިލީހުގެ މެމްބަރުން އަދަދު އިތުރު ކުރުމަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މަޖިލީހުގެ މެމްބަރުން އަދަދު ލިމިޓް ކުރަން ޖެހޭ. 5000 މީހުންގެ އާބާދީ މައްޗަށް ކަނޑައެޅޭ ދާއިރާތަކުގެ ސަބަބުން ގައުމުގެ މާލިއްޔަތަށް ބޮޑު ބުރައެއް އުފުލަން ޖެހޭކަން ކޮންމެ ރައްޔިތަކުވެސް ގަބޫލު ކުރޭ މިއަދު. ﷲ އިރާދަ ކުރައްވައިގެން 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް މި ދާއިރާ އަޅުގަނޑު ހޮވިއްޖެނަމަ، މަޖިލީހުގެ ތެރޭގަ އެކަމަށް އަޅުގަނޑު ވަކާލާތުކޮށް، ގާނޫނަކުން އެކަން ހައްލުކުރުމަށް މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ދަންނަވާލަނީ ތިންވަނަ ސުވާލު. މެމްބަރެއްގެ ގޮތުގަ ހޮވިވަޑައިގެންފި ނަމަ، ދާއިރާއަށް ކޮށްދެވޭނީ އަދި ކޮށްދެއްވާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5އަކަށް. އާދެ، ޝުކުރިއްޔާ. ވިލިނގިލީ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑު ތިބޭފުޅުން ހޮއްވަވާފި ކަމަށް ވާނަމަ، އަޅުގަނޑު އިސާހިތަކު ވިލިނގިއްޔަށް ސިޓީއެއްގެ ދަރަޖަ ހޯދަދޭނަން. ސިޓީއެއްގެ ދަރަޖަ ލިބިދެވޭނެ ހަމަޔަކީ އެއީ ޤާނޫނަށް ގެންނަ ކުޑަކުޑަ ބަދަލެއްގެ ނަތީޖާއެއް ގޮތުން ސިޓީއެއްގެ ދަރަޖަ ލިބިގެން ދާނީ. އެހެންވީމަ، އެކަން އަޅުގަނޑަށް އިނގޭނެ ކުރަން، އަޅުގަނޑަކީ ގާނޫނު ފަރުމާ ކުރުމާ، އަދި ގާނޫނު ދިރާސާ ކުރުމާ، މިހާ ކަންކަން އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް އެކަންކަން ކުރެވޭނެ ގޮތްތައް އެނގޭތީވެ، އަޅުގަނޑު ސިޓީއެއްގެ ދަރަޖަ ހޯދަދޭނަން. ވިލިނގިލީގެ ތަރައްގީ އަޅުގަނޑުމެން ބަލާނީ ކުނބުކުރިން. މާތް ﷲގެ ތަނަވަސް ރަޙްމަތާއެކީގަ ކަނބަލުންގެ މެދު، ކަނބަލުން ބާރުވެރި ކުރުމާ، ޒުވާނުންނަށް އައު ފުރުސަތުތައް ހޯދަދިނުމާ، ރައްޔިތުންނަށް ދިމާވެފައިވާ ކަންބޮޑުވުންތައް ހައްލުކޮށްދިނުމާ، އަދި ޚާއްޞަކޮށް ތަރައްޤީއާ ތަމައްދުންގެ މަގުން ވިލިނގިލި ނަގާ ކޮޅަށްޖެހުމަކީ އަޅުގަނޑު އަބަދުވެސް އިސްކަންދޭނެ ކަމެއް. އަދި ހަމަ އެއާއެކީގަ ވިލިނގިލީ ރައްޔިތުންގެ އަޑު ގާތުން އެހުމަކީ އަޅުގަނޑުގެ އަސާސީ ޒިންމާއެއް ކަމަށް ބަލާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. މަޖިލީހު ތެރެއިން ސަރުކާރަށް އެއްބާރު ދީގެން މި ސަރުކާރާއި ގާތުން މަސައްކަތެއް ކެރޭ މި ވިލިގިއްލޭ ހުއްޓި ބޮޑެތި ތެއްޔަހައި އިޖްތިމާޢީ އިޤްތިޞާދީ މައްސަލަތަކުގެ ހައްލު ﷲ އިރާދަކުރެއްވިއްޔާ ހޯދައިދޭނެ. މިކަމާ ވެންނަވު މި ސަރުކާރު ކެންޑިޑޭޓަށް ސަރުކާރަށް އެއްބާރުލުން ދޭނެ މަޖިލިސް މެމްބަރަކު ހުއްޓެގެން. މިކަލަސް ރިޔާސީ ވައުދުތަކު ތެރޭގައި މި ވަރަށް ގިނަ ކަންތައް އަދި މަގެ މެނިފެސްޓޯގަސް ބަހުއްޓި ވަރަށް ގިނަ ކަންތައް މަ ހިމަނާ. އެކަމް މިކަންތައް ތަންފީޒު ވިޔަންނަވު ގާނޫނު މި ރައްޔިތު މަޖިލީހު ތެރެއިން ސަރުކާރަށް އެއްބާރުލުން ދީގެން މި އަނެއް ސަރުކާރުގެ މި އެކަމާ ކޮށްދިނެ ފޭ. އެހެންމަ ސަރުކާރުން އެއްބާރުލުން ދީގެން އެކަން ކެން އޭގެ ތެރޭގަ މި ފެރަތުން ކަމާ ވިލިގިއްލާ އިޤްތިޞާދީ ހަބަކަށް ހެދުން ބަހުތެ، އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ގޮޑުން ބަހުތެ، އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕް ކުރެ މި އަނެއް މި ލޯކަލް ޓޫރިޒަމް ފޮޑަލަ ކެރުން ބަހުތެ، ވިޔަފާރި ބްރޭންޑްތައް ވިލިގިއްލަން ގެނައުން ބަހުތެ، ބޮޑެތި ބަލިތަކަށް ފަރުވާދޭން މި ސިއްހީ ނިޒާމެއް މި އަނެއް ފުޅާކެރުން ބަހުތެ، އަލެ ހޮސްޕިޓަލް ގޮޑުން ބަހުތެ، ގައުމީ ޔުނިވާސިޓީ ކެމްޕެކެއް ބަހުތެ، ދަނާލެކެއް ބަހުތެ އޮޑަންނަ، ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް ބަހުތެ އޮޑަންނަ، ވިލިގިއްލޭ ފަޅާ ހިއްކޭ ވިލިގިއްލޭ ބިން ބޮޑެ މަޝްރޫއަކަށް ހިންގުން ބަހުތެ، އަދި އޭގެ ތެރެއިން ފްލެޓާ ރޯހައުސް އޮޑުން ބަހުތެ. އެހެންމައި މި ސަރުކާރު ކެންޑިޑޭޓަށް ތާއީދު ކޮޑަކަށް މިކަމާ ވެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އާދެ، އަޅުގަނޑަކީ ރައްޔިތުންގެ އިހުސާސްތަކާ އުއްމީދުތައް ރަނގަޅަށް ދަންނަ މީހެއް. ދާއިރާ ހިދުމަތްކުރަން އަޅު ނުކުތީ ތަންފީޒު ކުރެވޭނެ ވަރުގެ މެނިފެސްޓޯ ހިފާގެން. އެ މެނިފެސްޓޯ އަޅު ވާނީ މިހާރު ރައްޔިތުންނާ ހިއްސާ ކޮށްފަ. އެކަން ހަގީގަތަކަށް ހެދުމަށް އެކްޝަން ޕްލޭނެއްގެ ދަށުން 5 އަހަރު ދުވަހުގެ ތެރޭގަ ތަންފީޒުކޮށް ނިންމާނަން. ދާއިރާގެ ރައްޔިތުންނަށް ފަސޭހަކޮށްދިނުމުގެ ގޮތުން ވިލިނގިއްޔާ މާލޭގަ ދާއިރާގެ މެމްބަރުގެ އޮފީސް ނަމުގަ ދެ އޮފީހެއް އަޅު ގާއިމް ކުރާނަން. އަދި މި ދެ އޮފީހުން ވީޑިއޯ ލިންކް މެދުވެރިކޮށް ރައްޔިތުންނާ ބައްދަލުކޮށް ވާހަކަ ދެއްކޭނެ ގޮސް އަޅު ހަދާނަން. ދާއިރާގެ އެންމެހާ ރައްޔިތުންނާ ގާތުން މަޝްވަރާ ކުރުމުގެ ގޮތުން ކޮންމެ 3 މަހުން އެއްމަހު ރައްޔިތުންގެ ފޯރަމް ނަމުގަ ވިލިނގިލީގަ ބައްދަލުވުންތަކެއް އަޅު ބާއްވާނަން. ދާއިރާގެ ރައްޔިތުން ހައްގުގަ އަޅުގަނޑު ގާއިމްކުރާ އޮފީސްތަކުން ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި ކަންތައްތަކަށް ފަސޭހަކޮށްދިނުމުގެ ގޮތުން މުވައްޒަފުން ލައިގެން ދިމާވާ ހުރިހާ ދަތިތަކެއްގަ އެހީތެރިވެދޭނަން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3، އާޒިމް އަބްދުލް އަޒީޒް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. ޝުކުރިއްޔާ. ވިލިގިއްޔަކީ ތަރައްގީގެ މަގުގަ މިއަދު އުދުހެމުންދާ ދޫންޏެއް ފަދައިން ތަރައްގީވަމުންދާ ރަށެއް. މީގެ ޒަމާންތަކެއް ކުރިން ތަރައްގީގެ ސަފުން ބާކީވެފަ އޮތް ވިލިގިލި، މިއަދު ވިލިގިއްޔަށް އަރާ ކޮންމެ ރައްޔިތަކަށް ފެންނާނީ ސިޓީ ދަރަޖައިގެ ތަރައްގީ. ޒަމާނީ ފެންވަރަށް މަގުތަކާ، ހައުސިންނާ، ޒަމާނީ ފެންވަރަށް ބަނދަރާ، ހުރިހާ ކަމެއް ފުރިހަމަ ވަމުންދާ ރަށެއްގެ ގޮތުގަ ވިލިގިލި މިދަނީ. ވިލިގިއްޔަށް ބޭނުންވާ ތަރައްގީގެ ދުރު ރާސްތާ 50 އަހަރުގެ މާސްޓާ ޕްލޭނެއް ހެދީ އަޅުގަނޑު ވިލިގިލި ކައުންސިލް ރައީސްކަމުގެ މަގާމުގަ ހުރެގެން. އެ ތަރައްގީގެ ވިސްނުންތަކާ އެކީގަ ވިލިގިއްޔަށް މިއަދު ވިލިގިލީގެ އެއްވެސް ރައްޔިތަކު ނުކިޔާނެ ކުދިކުދި ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ. ވިލިގިލީ ރައްޔިތުންގެ ސިކުނޑީގަ ހިތުގަ މިއަދު ވިންދު ޖަހަމުން އެދަނީ ބޮޑެތި މެގަ ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ. އެކަން އަޅުގަނޑުމެން ހާސިލް ކުރާނަން. އަޅުގަނޑު ރައްޔިތުން މަޖިލިސް ތެރޭގަ ހުރެގެން ކުރާނީ އެ ލަނޑުދަނޑި ހާސިލް ކުރުމުގެ މަޤްޞަދު. ތަރައްގީގެ ވިސްނުން އޮތީ އެމްޑީޕީއާ އެކީގަ، އެމްޑީޕީން ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނީ ތަރައްގީއަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިއާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. ދެން އޮންނާނީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 ވިލިގިލި ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަދި ދެން މިއޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގަވެސް އަޅުން ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއްވެސް އަޅުން ދަންނަވާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށްވެސް އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. މި ބުރުގެ ސުވާލުތައް އަޅުން ނަގާނީ އަޅުން ކައިރީގަ ބެހެއްޓިފަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހިރީ ތިޔަ ކެންޑިޑޭޓުންނާ ސުވާލު ކުރުމަށް ބޭނުންވާ އާއްމު ރައްޔިތުންނަށް އަޅުމެން ހުޅުވާލި ފުރުސަތަކަށް އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ފޮނުއްވި ސުވާލުތައް. ފުރަތަމަ ސުވާލު ނަގާނީ. ފުރަތަމަ ސުވާލަކީ، މިދިޔަ ސަރުކާރު ނިމިދިޔަ އިރުވެސް ވިލިނގިލީ ދާއިރާއަށް ގިނަ ވައުދުތަކެއް ވެފަވޭ. ބައެއް ކަންކަން ފަށާފަވެސް، އެހެންނަމަވެސް އެދެވޭ ގޮތެއްގަ ކަންކަން ކުރިއަކަށް ނުދޭ. މި ދާއިރާގެ މައި ރަށް ވިލިނގިލީގެ ބަނދަރުގެ މަސައްކަތްވެސް ނުނިމުނު. މިފަދަ ކަންކަން ހައްލުކޮށް، މިހެން މިކަން ތަކުރާރު ނުވާނެ ގޮތަކަށް ނިޒާމް ތަރުތީބު ކުރަން އަޅުއްވާނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ހަގީގަތުގަ މިއިން ދޭހަވަނީ އެއްވެސް ޕްލޭނެއް، ވިސްނުމެއް، ފިކުރެއް ނެތި ރައްޔިތުންނާ ގުޅުންހުރި ހަމަ ކަންތައްތަކުގަ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ނުކޮށް ކަންތައްތައް ފެށިގެން ދިޔުން. ބަނދަރަކީ ވެސް އެކަހަލަ ކަމެއް. ދައުރެއް ނިމިގެން ދިޔައިރު ބަނދަރެއް ނުނިމި ދިޔުމަކީ މީ ހަމަ ވަރަށް، ވަރަށް ދެރަ ހިތާމަހުރި ކަމެއް. ޖޯކަކަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލު ކުރާ ގޮތުގަ މިކަންތައް ވެގެން މިދިޔައީ ސަރުކާރުގެ ދޯދިޔާކަމުން. އެއްވެސް ވަރަކަށް މި ނިންމަން ސަރުކާރުގެ ވިސްނުމެއް ނެތްކަން އަޅުގަނޑަށް ދޭހަވަނީ. އެއްވެސް އިޚްލާޞްތެރިކަމެއް ނެތްކަން އޭގެން އެ ދޭހަވަނީ. މޮނިޓާކޮށް އެ ބެލޭނެ ނިޒާމެއް ވެސް ނެތް، ހަގީގަތު ސްޓާފުންނެއް ވެސް ނެތް. އެކަމަކު މިހާރު އަދުގެ ސަރުކާރުން މުވައްޒަފުން ލައިގެން އެ ހަމަ ބަނދަރުގެ މަސައްކަތް ވަރަށް ސްޕީޑުގަ އެބަދޭ ކުރިއަށް. އޭގެ އިތުރަށް މި އަޅުމެން ރާއްޖޭގެ ތަރައްގީގެ މިސްރާބު ހިފަން ޖެހޭނީ ދަރަނިވެރި ނުވާނެ، ތާއަބަދު ފައިސާ ޗާޕް ކުރަން ނުޖެހޭ ފޯމިއުލާ. މިގޮތަށް އަދުގެ ސަރުކާރުން ކަންތައް ކުރަމުންދަނީ. އަދި އޭގެ އިތުރަށް މި ހަމަ އަރާހާ ރަށަކަށް ތަންކޮޅެއް ކޮނެލާފަ މި ޖެހުނު ތަނަކަށް ހިލަބާޖެއް އޮއްސަމުން އެ ސަގާފަތް ނިމުމަކަށް ގެންނަންޖެހޭ. އެކަން ކުރެވޭނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އާދެ، ތިޔަ ސުވާލަކީ ސީދާ ރައްޔިތުންނާ ގުޅުންހުރި ސުވާލަކަށް ވީތީ ޝުކުރު ދަންނަވަން. ގިނަ ފަހަރަށް ފިޒިކަލް ޕްލޭނެއް ނެތި، ބަޖެޓު ނުކުރެވި، ސިޔާސީ ގޮތުން ޕްރޮޖެކްޓްތައް ފެށުމުގެ ނަތީޖާއަކީ މަސައްކަތްތައް ނުނިމި ދިގުލައިގެން ދިޔުން. ސުވާލުގަ ވިދާޅު ކަންކަން ހައްލުކުރުމަށް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުން ކަންކަން ކުރުމަށް ބާރުއެޅުމާއި، ދައުލަތުގެ ކުންފުނިތަކުން ކުރާ މަސައްކަތްތައް ވިލަރެސް ކުރުމުގަ ކުންފުނިތަކުގެ ވެރިންނާ މަޝްވަރާކޮށް، މާލީ ކަންކަން ހަރުދަނާ ކުރުމަށް މަޖިލިސް ތެރެއިން އިތުރަށް މަސައްކަތް ކުރަންޖެހޭ ކަމަށް އަޅުން ގަބޫލުކުރަން. މިފަދަ ކަންކަން ތަކުރާރުވެ ނުދިނުމަށް ހައްލަކީ އަޅުގަނޑު ހޮވުން ކަމުގަ ގަބޫލުކުރަން. އަޅުގަނޑު ފަދަ ޖެހިލުންކުޑަ ކެރޭ މީހަކު ހޮވާ ދެއްވައިފިނަމަ، މިފަދަ ކަންތައްތަކަށް ހައްލު ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. މަން ވެންނެ އައި ކެރަންނެ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. ޝުކުރިއްޔާ. ވިލިގިލި ބަނދަރުގެ މައްސަލަޔަކީ އެއީ އަޅުގަނޑުވެސް ހަމަ ކަންބޮޑުވާ މައްސަލައެއް. ސަރުކާރުގެ މައްސަލައެއް ނޫން ވިލިގިލި ބަނދަރުގެ މަސައްކަތް ލަސްވެފަ ވަނީ. ސަރުކާރުން ޕްރޮޖެކްޓެއް އެކުލަވާލާ އިރު، އެ ޕްރޮޖެކްޓާ ބެހޭ ގޮތުން ރައްޔިތުންގެ ފަރާތުން އެ ޕްރޮޖެކްޓަކާ ބެހޭ ކަންބޮޑުވުންތައް ބަދަލު ގެނައުމުގެ ރައިޓްސް ދީފަ އޮތީ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކައުންސިލްތަކަށް. ވިލިގިލި ކައުންސިލުން އަޅުގަނޑަށް ހަމަ ވަރަށް ކައިރިން މި މަސައްކަތް ބަލަމުން ދިޔައީ، ވިލިގިލީގެ ރައްޔިތުން ބޭނުންވެގެން، ރައްޔިތުންގެ ނަމުގަ 30 ވަރަކަށް ބަދަލު ގެނެސް، ކޮންމެ ފަހަރަކު އެ ބަދަލު ގެނައުމަށްޓަކާ މަސައްކަތް ހުއްޓުވަނީ. މަސައްކަތް ހުއްޓުވާ ކޮންމެ ފަހަރަކީ އެ ކޮންޓްރެކްޓާއަށް އެތައް ބޮޑެތި ގެއްލުން ލިބޭ ކަމެއް. އަދި އަނެއްކާ ގެންނަ ކޮންމެ ބަދަލަކީ އެޔަށް ވޭރިއޭޝަން، ޕްރައިސް ކަލްކިއުލޭޝަން އަދި އީއައިއޭ ރިޕޯޓަށް ބަދަލު އަންނާނެ ކަންތައްތަކެއް. މި ދައްކަނީ ބޮޑެތި ޕްރޮޖެކްޓްތައް ގޮވާގެ. އެހެންވީމަ އެކަން ވެގެން އެ ދިޔައީ ރައްޔިތުންގެ ބޭނުންތަކަށް. މިހާރު އެ ރައްޔިތުން ބޭނުންވި ގޮތަށް މިދިޔަ ސަރުކާރުން އެ ބަދަރުގެ މަސައްކަތް ވަނީ ކުރިއަށް ބާރު ސްޕީޑް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5އަކަށް. އާދެ، ޝުކުރިއްޔާ. ރައްޔިތުން އެ ހުށަހަޅާފައިވާ ސުވާލަކީ ވަރަށް މުހިއްމު ސުވާލެއް. ތި ސުވާލަކީ ޖަވާބު ލިބެންޖެހޭ ސުވާލެއް. ކޮންމެ ސަރުކާރަކުން ހޮޅި ވައުދުތަކެއް ވަމުން ދަނީ. ގިނަ ފަހަރަށް އެ ވައުދުތައް ނުފުދި، އަދި އަނެއްބައި ފަހަރަށް އެ ވައުދުތައް ކޮންމެސް ވަރަކަށް ފުއްދަމުން ދޭ. މިކަމަށް އޮތް ހައްލަކީ، ޤައުމީ ތަރައްގީގެ ޕްލޭނެއް މުޅި ދިވެހިރާއްޖެއަށް ނިސްބަތްކޮށް އެކުލަވާލާ، މުޅި ދިވެހިރާއްޖޭގެ ޤައުމީ ތަރައްގީގެ ޕްލޭނަށް ޤާނޫނެއްގެ ދަރަޖަދީ، ޤާނޫނެއްގެ ބާރުދީ، ޤާނޫނަކުން އެ ތަރައްޤީގެ ޕްލޭނަށް ބާރުދީ، އޭތި އިމްޕްލިމެންޓް ކުރެވޭނެ މެކޭނިޒަމްތަކެއް ގާއިމުކޮށް، އޭތި ޖަވާބުދާރީ ކުރުވޭނެ ފަރާތެއް ރައްޔިތުން މަޖިލީހުގެ ތަނެއް އެކަން ކުރުން. ރައްޔިތުން މަޖިލީހުގެ ބަޖެޓުގަ ނުހިމެނޭ ގޮތަށް، އެ ކޮންމެ ސަރުކާރަކުން ވެސް ރައްޔިތުން މަޖިލީހަށް ނޭނގޭ ގޮތަށް ތަފާތު ޕްރޮޖެކްޓްތައް ހިނގަމުންދޭ. ޔޫސޭގެ ޑްރާމާ ގޮތަށް ދޮންމީހަކު ދައްކާފަ ސޮއިކޮށްލަނީ ހަމަ އެގޮތަށް ވިލިނގިލީގެ އެއާޕޯޓަކީ ވެސް މިހާރު ހަމަ އެކަހަލަ ހޮޅި ވައުދެއް. މި ތަރައްގީގެ ޕްލޭން ކުރެވޭނީ ހަގީގަތުގަ ވެސް ގައުމީ ތަރައްގީގެ ޕްލޭނެއް އެކުލަވާލާ އެއަށް ޤާނޫނުގެ ބާރު ދީގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި ނަގަނީ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ޕާޓީތަކުގެ ޕްރައިމަރީތަކުގަ ބައިވެރިވެ ނާކާމިޔާބު ވުމުން ޑިމޮކްރެޓިކް އުސޫލުތަކާ ޚިލާފަށް، އަދި ޕާޓީގެ އުސޫލުތަކާ ޚިލާފަށް، އަދި އަމިއްލަފުޅަށް އިޤުރާރުވެ ރައްޔިތުންނަށް ވައުދުވި ގޮތާ ޚިލާފަށް، އިންތިހާބުގަ އަމިއްލަ ގޮތުން ވާދަކުރުމަކީ ރާއްޖޭގެ ޕާޓީ ނިޒާމުގެ ތެރެއިން ހުރިހާ ޕާޓީތަކުން ވެސް ފެންނަ ކަމެއް. މީ ކޮންކަހަލަ ކަމެއް ކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަދި މީ ޑިމޮކްރެޓިކް އުސޫލުން ބަލާއިރު އެންމެ ރަނގަޅު ގޮތްތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާތޯ ސިޔާސީ ޕާޓީތަކާ ޑިމޮކްރަސީއަކީ ލާމެހި ގުޅިފައިވާ އެއްޗެއް. ބައެއްފަހަރު ޕްރައިމަރީ ކާމިޔާބު މިކުރަނީ އިދިކޮޅު ޕާޓީގެ މެމްބަރުންނާ ގުޅިގެން އޮޅުންބޮޅުންތަކެއްގެ ތެރޭގަ ކަމަށްވުމުން، ޕާޓީގެ މެޖޯރިޓީ މެމްބަރުން އެކަންތައްތަކާ ދެކޮޅު ހަދާ ފަހަރު އާދޭ. އަދި ރައްޔިތުންގެ މެދުގަ މަގުބޫލު ފަރާތެއް ކިބައިން ޕާޓީއާ އެކު ކުރިއަށްދިޔުމަށް އެދޭ ފަހަރު ވެސް އާދޭ. އެހެންވީމަ، ރައްޔިތުންގެ ބޮޑު މެޖޯރިޓީއަކުން އެދުމުން އެކަމަށް ތާއީދުކޮށް ނުކުތުމަކީ ޑިމޮކްރަސީއާ ހިލާފު ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެނީ ޑިމޮކްރަސީއަކީ ރައްޔިތުން، ރައްޔިތުންނަކީ ޑިމޮކްރަސީ. ކެންޑިޑޭޓް ނަމްބަރު 3، އާޒިމް އަބްދުލް އަޒީޒް، މަން ވެންނެ އައި ކެރަންނެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. އާދެ، ޕާޓީތަކުގެ ޕްރައިމަރީ ބޭއްވުމާ، ޕްރައިމަރީ ބަލިވީމަ، އެ އަމިއްލަ ގޮތުން ނުކުތުމާ، އަސްލު ހަގީގަތުގަ މީ ޕާޓީތަކުގެ ތެރޭގަ ޑިމޮކްރަސީ ނެތީ. ދިވެހިރާއްޖޭގެ ތާރީޚުގަ ޕީޕީއެމް، ޕީއެންސީއަކީ މިހާތަނަށް ދިވެހިރާއްޖޭގަ އަދިރި ވެރިކަން ކޮށްފަ އޮތް ޕާޓީއެއް. އެތެރޭގަ އެއްވެސް ޑިމޮކްރަސީއެއް ނޯންނާނެ. ޚިޔާލު ތަފާތުވުމަކީ ބޮޑު މައްސަލައަކަށް އެބޭފުޅުންނަށް ވަނީ. މިއަދު ދިވެހި ރައްޔިތުންނަށް ފެނިގެން މިދަނީ އެމްޑީޕީ ތެރޭގަ އޮތް ރީތި ޑިމޮކްރަސީ. ވިލިގިލި ދާއިރާގެ ވެސް ޕްރައިމަރީއެއް ބޭއްވި، ޕްރައިމަރީ ކާމިޔާބު ކުރެއްވި ކެންޑިޑޭޓާ އެކީގަ މުޅި ހުރިހާ ދެން ވާދަ ކުރެއްވި ހުރިހާ ކެންޑިޑޭޓުން މިއަދު މި އިންތިޚާބު ދިވެހި ގައުމުގެ މިސްރާބު ހަމަމަގަށް އެޅުވުމަށްޓަކާ ނުކުމެ ތިއްބެވި މައިދާނުގަ. އެހެންވީމަ، ޕާޓީ ތަކުގެ ތެރޭގަ ނެތް ޑިމޮކްރަސީއެއް ޕާޓީގެ އާންމު މެމްބަރުންގެ މެދުގައި ނޯންނާނެ. ފުރަތަމަ ކަމަކީ، ޕާޓީ ތަކުގެ ތެރެއަށް ޑިމޮކްރަސީ ފައްކާ ކުރަންވީ. ޕާޓީއަކުން ފުރަތަމަ ކަމަކީ، މިއަދު މިވަނީ ރިޔާސީ އިންތިޚާބުގެ ޓިކެޓް ވަގަށް ނަގާފަ އޮތީ. ދެން ކިހިނެއްތޯ ރައްޔިތުންނަށް ރީތި ޑިމޮކްރަސީއެއް ދެއްކޭނެ؟ ނުދެއްކޭނެ. އެކަން ކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5އަކަށް. އާދެ، ޝުކުރިއްޔާ. ތި ސުވާލު ރައްޔިތުން އަމާޒު ކުރައްވާފަނެ އަޅުގަނޑު އަޚް އާޒިމް އަބްދުލް އަޒީޒަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަގީގަތުގަ ޑިމޮކްރަސީގެ ހަމަޔަކީ ޕްރައިމަރީތަކުން ބަލިވީމާ، ދެން ޕްރައިމަރީ މޮޅުވާ ފަރާތާ އެކީ ކުރިއަށް ދިޔުން. އެއީ ދެން އާބާދީގެ ދެން ހުރި ޕާޓީތަކުގެ ނިސްބަތުން ދެން ތިބި ރައްޔިތުން ތިބީ ކޮން ގޮތަކަށްތޯ ބަލާ އެކަމަށް ވަޒަން ކުރުމެއް އެއީ އޮވެގެން ވާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެ ޕާޓީއެއްގެ ތެރޭގަ އެ އޮންނަ ނިސްބަތުން ޕްރައިމަރީ ކާމިޔާބު ކުރާ ފަރާތާ އެކީ ދިޔުމަކީ އެއީ އެކަން އޮންނަން ޖެހޭ ގޮތް. އެމްޑީޕީން ވެސް އެ ނަމޫނާ ދައްކާފައި އޮތީ. ދެން ހަމަ އެހެންމެ ހަގީގަތުގަ މިކަން މި ދިމާވެގެން މި ދަނީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތީ މިކްސް ނިޒާމެއް. މިކްސް ނިޒާމެއް އޮތުމުގެ ސަބަބުން، ގާނޫނުއަސާސީން 26 ވަނަ މާއްދާއިން އެ އަޕްހޯލްޑް ކޮށްފައިވާ ރައިޓް އަޅުގަނޑުމެން މި ބޭނުން ކުރުމުގަ އެއްވެސް ހަމައެއް ލަމައެއް ނެތި ކޮންމެ ކެންޑިޑޭޓަކު މިސާލަކަށް ނިމިދިޔަ ދައުރުގަ ކާށިދޫ ދާއިރާ ވެސް ހަމަ އެހެންވި. އެހެންވީމަ އެއީ އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ޑިމޮކްރެޓިކް ރީތި އުސޫލަކީ ރައްޔިތުންގެ މެޖޯރިޓީ ރައްޔިތުންގެ ނިންމުމަށް އިޙްތިރާމް ކުރުމޭ. ޕްރައިމަރީއަކީ ހަމަ ގަދަ ހިފުމެއް، ވާދަކޮށްގެން ހަމަ ރީތި ކެމްޕޭން ކޮށްގެން މޮޅުވާ މީހަކު ފަހަތަށް އަރަން އިގުރާރުވެ، ވައުދުވެ، ރައްޔިތުންނަށް ވައުދުވެ އަޅުމެން މި ކުރިމަތިލަނީ. އެހެންވީމަ އެ ވައުދަށް ބޮލާލާ ޖަހާފަ ރައްޔިތުންގެ އެ ނިންމުމަށް އިހުތިރާމް ނުކޮށް، ރައްޔިތުންގެ މޫނުމަތީގަ ކޮޅުފައިން އެ ޖަހާނީ. އެހެންވެއްޖިޔާމުން އެ ވި ވައުދަށް މި ހުރުމަތް މި އަނެއް ކަމޭ ނުހިތާފި މީހަކު ފަހުންވާ ވައުދުތަކަށް ވެސް ކަމޭ ނުހިތާނެ. އެ އަމިއްލަ އެދުމުން ފުރިގެންވާ ނިންމުމެއް. ރައްޔިތުންގެ މަސްލަހަތަށްވުރެ އަމިއްލަ މަސްލަހަތު އިސްވަނީ. އެހެންވީމަ އަޅު ދަންނަވަނީ މީ ހަމަ ވަރަށް ގޯސް ނިންމުމެކޭ، މަކަރުވެރި ހީލަތްތެރި، މީ ހަމަ ރައްޔިތުންނާ އެއްވެސް ވަރަކަށް މި އަޅާލާ މީހަކު ކުރާނެ ކަމެއް ނޫން މީކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުން މި ނަގަނީ ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، ވިލިގިއްޔާ ކޫއްޑޫ ބްރިޖަކުން ގުޅާލުމާ ގާފަލިފް އަތޮޅު ހޮސްޕިޓަލްގަ އާ އިމާރާތެއް ހެދުމަކީ ނިމިދިޔަ ސަރުކާރުން ބަޔަކާ ހަވާލުވެސް ކުރިކަން، އެހެންނަމަވެސް އަދިވެސް މަސައްކަތެއް ނުފެށޭ، މިކަން އޮތް ގޮތް ބައްލަވާ އަޅުއްވާނީ ކޮން ފިޔަވަޅެއްތޯ؟ މި ސުވާލަށް ޖަވާބު ދެއްވުމުގެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. ޝުކުރިއްޔާ. ވިލިގިއްޔާ ކޫއްޑޫ ބުރިޖަކުން ގުޅުވާލުމަކީ ކުރީގެ ސަރުކާރުގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވައުދެއް. އެމަނިކުފާނުގެ ވަރަށް ދުރު ތަސައްވުރެއް. އެ ތަސައްވުރު މިއަދު މިވަނީ ގޮސް ދާންދުއާ ހަމަޔަށް، ކޮޑަޔާ ހަމަޔަށް، ގެމަނަފުއްޓާ ހަމަޔަށް، ކަޑުހުޅުދުއާ ހަމަޔަށް ގޮސް އެ ރައްޔިތުންނަށް ވެސް އޭގެ އުއްމީދު ހާސިލް ކުރަން ތައްޔާރުވެފައި ތިއްބެވި. ވިލިގިލީގަ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ބުރިޖުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ނުފެށި ދިޔުން. ތެދެއް ލަސްވި. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުން ކޮވިޑު ހާލަތާ، ޔޫކްރޭން ރަޝިޔާ ހާލަތާ އެކީގަ ތަރައްގީގެ މަޝްރޫޢުތަކަށް މަޑުޖެހުމެއް އާ. އެހެންނަމަވެސް، ވިލިގިލި ކޫއްޑޫގެ ބުރިޖުގެ މަޝްރޫޢު ފީސިބިލިޓީ ހެދުމަށްޓަކާ މަސައްކަތް ވަނީ ހަވާލު ކުރެވިފަ. އެ ސަރުކާރުން އެކަން ގޯސްވެގެން އެ ސަރުކާރު ބަދަލުވެއްޖެ. މިއަދު މި ސަރުކާރު އެކަން ކުރަންވީއެއްނޫންތޯ؟ އެ ވާހަކަ ނުވެސް ދައްކަވާ މިތާ ތިއްބެވި ކެންޑިޑޭޓުން. ސަރުކާރަށް ކެންޑިޑޭޓެކޭ ކިޔާފަވެސް އެބަ އުޅުއްވާ ބުރިޖުގެ ވާހަކަ މިހާރު ހަނދާން ނައްތާލާފަ. ހޮސްޕިޓަލަކީ ޗައިނާ އެއިޑުގެ ޕްރޮގްރާމް ތެރޭގަ އޮތް ޕްރޮގްރާމެއް. އެކަން މިހާރު ގްރައުންޑް މަސައްކަތް ފެށުމަށްޓަކާ ތައްޔާރުވަމުން އެދަނީ. އެކަން ކުރާނެ އިރާދަކުރެއްވިއްޔާ. އެއީ އެމްޑީޕީގެ ސިޔާސަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5ކަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑަށް ވެސް ތި އަޑުތައް ރިޔާސީ ދައުރުގަ، އިބްރާހިމް ސޯލިހުގެ ރިޔާސީ ދައުރުގެ ތެރޭގަ އަޅުގަނޑު ވެސް އިވިގެން ދިޔަ. ދެން އޭގެ ފަހުގަ އިބްރާހިމް ސޯލިހު މި ވިލިގިއްޔަށް ކުރެއްވި ދަތުރެއްގަ އިބްރާހިމް ސޯލިހަށް ފެނިވަޑައިގަތީ އެތަނުން މިޔަރުތަކެއް. ފެނިވަޑައިގެން ދެން ވިދާޅުވީ މިތާކު ބުރިޖެއް އެޅޭކަށް ނެތޭ. އެހެންވީމަ އެވެސް ހަމަ ވައުދެއް. އިބްރާހިމް ސޯލިހުގެ ރިޔާސީ ފުރަތަމަ އިންތިޚާބު ތެރޭގަ ވީ ވައުދުތައް ވެސް ނުފުއްދާ، ވަޒީފާ ކަނޑާލި ފަރާތްތަކަށް ވަޒީފާ ވެސް އިއާދަކޮށްދީފައެއް ނެތް. އެހެންވީމަ، އެ ސިޔާސީ ގޮތުން ވާ ވައުދެއް އެ ވައުދަކީ. ދެން އެކޮނޮމިކަލީ ބަލާއިރު ކޫއްޑޫއާ ވިލިގިއްޔާ ދެމެދުގަ އެފަދަ ބުރިޖެއް ގާއިމްވެގެން ދިޔުމަކީ އެއީ ފީޒިބަލް ކަމެއް ނޫން ހަގީގަތުގަ. އެއީ ކުރެވިދާނެ ކަމެއްވެސް ނޫން. އެހެންވެ، މިހާރު ހަގީގަތުގަ ހޮސްޕިޓަލުގެ އިޝޫއަކީ ވެސް ހަމަ އެފަދަ އިޝޫއެއް. ހޮސްޕިޓަލުގެ ކަންތައްތައް ވެސް ހަމަ އާ އިމާރާތެއްގެ ކަންތައް ވެސް ނުފެށިދިޔައީ، ބަޖެޓު ވެސް ނުކުރެވި. ނިކަން ބައްލަވާ ޓާޝަރީ ކިތަން ހޮސްޕިޓާތޯ އެޅިގެން ދިޔައީ. މުޅި ރާއްޖޭގެ ތަން މިތަނުގަ އެޅިގެން އެބަދޭ. އެކަން ވިލިގިއްޔެއްގެ ނެތް. ވިލިގިއްޔަކީ ގިނަ އަދަދެއްގެ ރައްޔިތުން އަރާ ފާބާ ތަނެއް. އެހެންވެ ތީ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ހަގީގަތުގަ ވެސް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހަމަ މި އިންތިހާބަށް ޖަހާ ހަމަ ކަޑަތަކެއް. އެއްވެސް ކަހަލަ އިޚްލާޞްތެރިކަމެއް ނެތި ހަމަ ރައްޔިތުންނަށް ދަޅަ ދެއްކުން. ދެންމެ ކެންޑިޑޭޓް ފާހަގަކުރި ގޮތަށް މި މިޔަރު އާލާކުރާ ތަނެކޭ ވެސް އެއްފަހަރު ބުނި. މި އަނެއް މި ބުރިޖެކޭ ވެސް އަނެއްފަހަރު ބުނި. އެހެންވީމަ އޮޅުން ބޮޅުން ގަޑެއްގެ ތެރޭގަ މިއޮތީ. ހަގީގަތަކީ މި އެއްވެސް ވަރަކަށް ފީޒިބަލް ކަމެއް ނޫން. މި ފައިސާ މިއަށް ދާ ހަރަދު އަޅުމެންނަށް ގައުމުގެ ނޫނީ މި ވިލިގިލި ދާއިރާގެ ވިލިގިލީގެ ކޮންމެސް އެހެން މުހިއްމު މަޝްރޫއަކަސް ބޭނުން ކުރެވިދާނެ. އެހެންވީމަ އަޅުމެން މި ސަރުކާރުގެ، މި ސަރުކާރު ސިޔާސަތަކީ ބުރިޖު ނާޅާނެ. ބުރިޖެއް ފީޒިބަލް ކަމެއް ނޫން. މި ސަރުކާރުގެ ސިޔާސަތަކީ ގާފަލިފް ވިލިގިލީގަ މިހާރު އޮތް އެކަފަރު ފަޅު ހިއްކާފަ އިންޓަނޭޝަނަލް އެއާޕޯޓެކޭ އަޅާނީ. އޭރުން ބުރިޖުގެ ބޭނުން އެއްކޮށް ދިޔައީ އިންޓަނޭޝަނަލް އެއާޕޯޓަކާ ގުޅާލީމަ. ދެން އޭގެ އިތުރަށް 17 ރިސޯޓް ޑިވެލޮޕް ވާނެ، އެހެން ވެސް ތަރައްގީގެ ޕްރޮޖެކްޓް، އެހެން އިޤްތިޞާދީ ހަބަކަށް ވިލިގިލި ވެގެންދާނެ، ގާފަލިފް އަތޮޅު ހެދިގެންދާނެ. އެހެންވީމަ މި އެންމެ މުހިއްމު ކަމަކީ ސިޓީއެއްގެ ދަރަޖަ. މި އަޅުމެން ދެންމެ އަނެއް ކެންޑިޑޭޓް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ވެސް ވަރަށް ޕްރައިމަރީ ތެރޭގަ ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވި ކަމެއް ސިޓީއެއްގެ ދަރަޖަ ދިނުން. އެހެންވީމަ ސަރުކާރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އާދެ، ވިލިގިއްޔާ ކޫއްޑޫ ބްރިޖުގެ ވާހަކަޔަކީ ކުރީ ސަރުކާރުން ރައްޔިތުން ލޮލުގަ އެޅުވި އަނދުނެއް. އެއީ ބޮޑުވެގެންވާ އޮޅުވާލުމެއް ކަމުގަ އަޅުން ގަބޫލު ކުރަން. އެ ފައިލް އަޅުގަނޑު ހުޅުވާކަށް ނެތިން. ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަނީ ވިލިނގިލި ކޫއްޑޫ ބުރިޖުގެ ހިޔާލީ ފޮލާ ވާހަކާގަ ސީލް ޖައްސަވާފަ. އަތޮޅު ހޮސްޕިޓަލާ އެކަފަރު އިންޓަނޭޝަނަލް އެއާޕޯޓާ ވިލިނގިލި އެއްފަސް ކުރުމުގެ ފަހުމުނާމާގަ ސޮއިކޮށް، ވިލިނގިލި ރައްޔިތުންނަށް ވަނީ އުފާވެރި ޚަބަރުތަކެއް ދެއްވާފަ. ﷲގެ ހެޔޮ ރަޙުމަތްފުޅާއެކު، އަތޮޅު ހޮސްޕިޓަލްގެ އައު އިމާރާތާއި، ވިލިނގިލި އިންޓަނޭޝަނަލް އެއާޕޯޓު ހުޅުވިގެންދާނީ މި ވެރިކަމުގަ އަޅުގަނޑުގެ މެމްބަރުކަމުގަ، އިންޝާ ﷲ. މަން ވެންނެ އައިކެރެން. ކެންޑިޑޭޓް ނަމްބަރު 3، އާޒިމް ޢަބްދުލް ޢަޒީޒް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ދެން މިއޮތީ މި ބަހުސްގެ ފަހުބަސް ވިދާޅުވުން. ފަހުބަސް ވިދާޅުވާން ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނިޓްގެ ފުރުސަތެއް އަރުވާނަން. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުގަނޑުމެން ނަގާފަވާ ގުރުއަތުގެ ތަރުތީބުން. އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 5ކަށް. އާދެ، ޝުކުރިއްޔާ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. އަޅުގަނޑުމެންގެ ޙާލަތު ބަދަލުކުރަން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ދާއިރާ ކަންކަން އެބަ ޖެހޭ އާ މިސްރާބަކަށް ގެންދަން. ވިލިނގިލީ ދާއިރާއަށް ތަރައްޤީއާ ތަމައްދުން ބޭނުންވޭ، ވިލިނގިލީގެ ރައްޔިތުންނަށް އުފާވެރިކަން ބޭނުންވޭ. މާރީތި އުޖާލާ މަންޒަރުތައް ކުރަހާ، އަދި މާރީތި އުފާވެރިތައް ކުރެހޭނީ އެއީ މި މަޤާމަށް ޤާބިލް، ކުޅަދާނަ، އެކަމުގެ އެނަރޖީ ހުރި، ނުވަތަ މި ކެޕޭސިޓީ ހުރި މީހަކު ގެނެސްގެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންނަށް މި އިންސާނުންނަށް އަންގަވާފަ ވަނީ އަމާނާތް އޭގެ ޒާތުގަ އެންމެ ޙައްޤުވެރިންނަށް އެ އަމާނާތް ރައްދުކޮށްދޭށޭ. ތިބޭފުޅުންގެ އިސްތަށިފުޅުގަ އެޅިފައި ޒިންމާއަކީ ތިބޭފުޅުންގެ މި އަމާނާތް އެކަމަށް އެކަށޭނަ ޤާބިލް މީހަކަށް ހަވާލުކުރުން. ޤާނޫނު ހަދާ މަޖިލީހަށް ޤާނޫނީ މާހިރެއް ނުވަތަ ޤާނޫނު ދަންނަ، ޤާނޫނީ ޢިލްމު ހުރި މީހަކު މެނުވީ ހުރެއްޖެ ކަމަށްވާނަމަ އެމީހަކު ހޮވުމަކީ އެއީ މުހިއްމު ކަމެއް. އެއީ ޤާނޫނު ހަދާ މަޖިލިސް. ޤާނޫނު ހަދާ މަޖިލީހަށް ބޭނުންވާނީ ޤާނޫނީ މާހިރެއް. އަޅުގަނޑަކީ އެ ލަޔާޤަތާ އެ ކެޕޭސިޓީ ހުރި މީހެއް. ތިބޭފުޅުންނަށް ދަންނަވަން ބޭނުންވަނީ، އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅުންނަށް ބޭނުންވާ ތަރައްޤީއަކީ ކޮބާކަން، ތިބޭފުޅުން ދާން ބޭނުންވާ މިސްރާބަކީ ކޮބާކަން، ވިލިނގިލީގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކީ ކޮބާކަން، ވިލިނގިއްޔަށް އުފާވެރި ދުވަސްތަކެއް ބޭނުންވޭ. އެކަން ކުރެވޭނީ އަޅުގަނޑު މި މަޖިލީހަށް އައިސްގެން. އަޅުގަނޑު އަމާނަތްތެރިވާނެ، ތެދުވެރިވާނެ، ވަފާތެރިވާނެ. ކެންޑިޑޭޓް ނަމްބަރު 1، 5ކަށް ވޯޓް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. ޝުކުރިއްޔާ. ފަހު ބަހާ މަ ބުނަން ބޭނުންވެންނު ރަޓުބަހުން. ވިލިގިއްލޭ ލޮބުވެތި ރައްޔިތުންނޭ، ވެގެންގިޔަ ދިގަ މާޒީގައި ވިލިގިއްލަން ވެފައިވޭނެ އިހުމާލުތަކަށް ހައްލު ހޯދައިދެންނަވަ އައިކެ. މަގެ މެނިފެސްޓޯ ހުއްޓި ކަންތެތި އަމިއްލަ ޚަރަދުގަ ވިޔަސް ކެރަންނަވަ އައިކެ. މިތާތެ އެކަބައި ބޭފުޅުންނަކު ނިމިގެންގެ ސަރުކާރުތަކުގަ ހިދުމަތް ކެރުމުގެ ފުރުސަތު ލެބީގޯތޭ ބޭފުޅުނެ، އެކަމަކު އެބޭފުޅުން އިސްކެރު އަމިއްލަ މަސްލަހަތު. އަދި ބަޔަކު ބޭފުޅުނެ ނުހައްގު މަންފާ ހޮވައިދިނަ ވާހަކަޔާސް މަ ބޭނުމަކަށް ނޫން މިތާ ދައްކަންނަން. ވިލިގިއްލޭ ރައްޔިތުންނޭ މަ ހޮވައިގެން މިކަހަލަ ތުހުމަތަކަށް މާ ދޭތެރޭ ނުވެންނެ. އިޔައްޓެ މަ މާބޮޑަށް ނަޒާހަތްތެރިވެންނެ. އިރާދަކެރައްވައިގެން މަ ހޮވައި ދީފީފެހޭ މަވެންނޯ ވަކި ފިކުރަކަށް، ވަކި ކުލަޔަކަށް، ވަކި ގިންތިޔަކަށް ބެލުމަކަށް ނެތި އެންމެންނަށް ހަމަހަމަކަމާއެކު ކަންކޮށްދެންނޭ މީހާ. މުޅި ރަޓު ޕީޕީއެމް ޕީއެންސީ މެމްބަރުންނާއި ލީޑާޝިޕާ ސޮއްތޮ މާއެކު، ޒުވާނުނެސްތޯ މާއެކު، ސަރުކާރާ ސޮއްތޮ މާއެކު، މަން ވެންނެ، އައި ކެރަންނެ. ކެންޑިޑޭޓް ނަމްބަރު 3، އާޒިމް ޢަބްދުލް ޢަޒީޒް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. ޝުކުރިއްޔާ. އާދެ، ދިވެހި ގައުމަށް ވަރަށް ހައްސާސީ ވަގުތުކޮޅެއް މިއޮތީ. ރިޔާސީ އިންތިޚާބުގެ ހެދިހާ ދޮގަކާ ޖެހިހާ މަޅިއަކުން ރައްޔިތުންގެ ވިސްނުން ބަދަލުކޮށް، ގައުމުގަ ބޮޑެތި ދޮގު ފަތުރާއިގެން ވެރިކަން ބަދަލުކުރި. އޭގެ ފަހުން މިއަންނަނީ ރައްޔިތު މަޖިލިސް އިންތިޚާބު. ރައްޔިތު މަޖިލިސް އިންތިޚާބާ ހަމަޔަށް އާއިރު، ދިވެހި ގައުމުގަ ސަރުކާރުގެ މިސްރާބު ހަމަ މަގުން ކައްސާލާފިކަން ޔަގީން. ސަމްގާއެއް ނެތި ދަތުރުކުރަމުންދާ އުޅަދެއްގެ ގޮތަށް މި ސަރުކާރު ދަތުރުކުރަމުންދަނީ. އެގޮތް މިގޮތަށް އެއްވެސް ސިޔާސަތެއް ނެތް. އެއްރަށުން އަނެއްރަށަށް ދަތުރުކުރާއިރު ހިތަށް އެރި ވާހަކައެއް ދައްކަމުން އެދަނީ. 2000 އިންޑިއާ ސިފައިން ތިބި ކަމަށް ބުނެފަ އެ ކައުންޓު ކޮށްކޮށް އަދިވެސް ނުވެ ނިމޭ. އެހެންވީމަ މި ސަރުކާރު ހަމަ މަގަށް އެޅުވުމުގަ، މިސްރާބު ހަމަ މަގަށް ގެނައުމުގަ ދެން އެ ދައުރު އަދާ ކުރެވުމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ބާރު، ތިން ބާރުގެ ތެރެއިން މި މަޖިލީހަކީ ވަރަށް މުހިއްމު ކަމެއް. ރައްޔިތުންނަށް، ވިލިގިލީގެ ރައްޔިތުންނަށް ސަރުކާރުގެ މުވައްޒަފުންނަށް ބިރުދެއްކުމާ، ނާމާން ކަޅު ވިލާގަނޑު އަނެއްކާވެސް ރައްޔިތުންނާ ބައްދަލު ކޮށްފި. ގެއިން ނުކުންނަން ބިރުގަންނަ ހިސާބަށް ހިނގައްޖެ. އަޅުގަނޑުމެން އެމްޑީޕީން ކޮށްފަ ނިންމާލި 5 އަހަރުގެ ދައުރަކީ މިނިވަންކަމާއެކީގަ ޚިޔާލު ފާޅު ކުރުމާ، ދިވެހި ރައްޔިތުންގެ ހައްގާ މި ހުރިހާ ކަމަކަށް އިހުތިރާމު ކޮށްގެން އެބަޔަކު އެ ވިސްނާ ވިސްނުމުގެ އެ ފިކުރުގެ ތެރޭގަ މިނިވަންކަމާއެކު އުދުހިލުމުގެ މިނިވަންކަން ދީފައި ޒަމާނެއް އެ 5 އަހަރުގެ ދިގު މާޒީއަކީ. މިހާރު މި ދިމާވެގެން އުޅޭ ބިރުވެރިކަމާ، ބިރުވެރިކަމުގެ ކަޅު ވިލާގަނޑުން ސަލާމަތްވާނީ މިފަހަރު އެމްޑީޕީއަށް މަޖިލިސް އިންތިޚާބު ކާމިޔާބު ވެގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ފަހުބަސް ވިދާޅުވުމުގެ އެންމެ ފަހު ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ވިލިގިލި ލޮބުވެތި ރައްޔިތުން. މާކު ވިލިގިއްލޭ ހާލަތު ވަރަށް ރަގަޅަށް އެގެނެ ވިލިގިއްލޭ މީހެކެ. ވިލިގިއްލޭ ރައްޔިތުންނަގެ ހުއްޓި ކަންބޮޑުތަކަކު ހަގީގަތުގެ މަގަސް ހުއްޓި ކަންބޮޑުތަން. މަ މި މަޖިލީހަށް މި ނިކިއްތޯ އެ ކަންބޮޑުވުންތައް އެގީގެން ރަގަޅަށް ދިރާސާ ކެރެ އެ ތެއްޔަހަ ކަންކަން އިޖްތިމާޢީ އިޤްތިޞާދީ ބޮޑެތި މައްސަލަތައް ހައްލު ހޯދަން މެނިފެސްޓޯގެ ސިފައިގެ ހިމަނާ އަދި ރިޔާސީ ކެމްޕެއިން ތެރޭގައި ރިޔާސީ ވައުދުތައް ވެސް ތަންފީޒު ވިޔެންނަވް ސަރުކާރު ކެންޑިޑޭޓް މަ އެދެންނޫ. އަމިއްލަ ޖީބުން އެއްވެސް މީހަކުނަށް ބޮޑެތި ޕްރޮޖެކްޓްތައް ނުހެދެންނެ، ހޮސްޕިޓަލަކަށް ނޯޑެންނެ، ބުރިޖަކަށް ނޯޑެންނެ، އެއާޕޯޓަކަށް ނޯޑެންނެ. އެހެންވީމަ ސަރުކާރުން ކޮށްދިނެފޭ ކޮށްދިނެންނަވް، ސަރުކާރުން އެކަމާ ފަސޭހަކަމާ ކޮށްދިނެންނަވް، ސަރުކާރަށް މަޖިލީސް ތެރެއިން އެއްބާރުލުން ދޭނެ، ސަރުކާރަށް ތާއީދެއް ކެރަނެ، މި އަނެއް މެމްބަރަކެއް އައްޔަން ކޮށްޓަކެން. އެހެންވީމަ މަ ވިލިގިލި ރައްޔިތުންނަށް ޔަގީންކޮށްދޭނެ ބޭނުމެއްނު އައިކެ ސަރުކާރު ތެރެއިން މަސައްކަތެއް ކެރެ، މި އަނެއް މަޖިލީހު ތެރެއިންނާ ސަރުކާރު ތެރެއިން ބުރަކޮށް މަސައްކަތެއް ކެރެ، އަހަނެ ރަޓާން ގެނަންނަން ބޭނުންވެނެ، މި އިންގިލާބީ ތަރައްގީ ގެނާހުދެންނެ. އޭގެ އިތިރަށް މަ ބޭނުންވެންނު ފާއިތުވި 15 އަހަރަކު ހަގީގަތުގަ އަހަންނަ ރަޓާ މިތަ އެއްކޮން ގެއްލީގޮ. އެހެންމަ ތަރައްގީގެ ޗާޓުން ހަމަ އެއްކޮން ގެއްލީގޮ. މި ތަރައްގީގެ ޗާޓަށް އަލު އަބަރަވެ އަހަންނަށް ގެނާވެން ނައު ސަރުކާރަށް އެއްބާރުލުން ދީގެން ސަރުކާރު ކެންޑިޑޭޓުން އައްޔަން ކޮށްގެން. އެހެންމަ މަ ވިލިގިއްލޭ ރައްޔިތުންނަށް ހަމަ އިޚްލާޞްތެރިކަމާއެކު އެދެންނު މަ ހަމަ ނަތީޖާ ނެރެދެންނެމާ ސަރުކާރާއެކު މަސައްކަތަށް ކޮށްޓަކެން ސަރުކާރު ތެރެއިން އަހަންނަށް ބޭނުންވެނެ މި ކަންކަން މަ ހާސިލް ކޮށްދެންނެ ކަމަށް އެއްވެސް ރައްޔިތަކުނެ މަ ޔަގީންކަން ކޮށްދެންނު ތެއްޔަހަ ރައްޔިތުންނަށް ފުރުސަތު ހޯދަދެންނެ އެއްވެސް ރައްޔިތަކުނެ ބާކީކޮށް ޕާޓީއަކަށް ކުލައަކަށް ނުބަލަންނެ ތެއްޔަހަ ރައްޔިތުންނަށް އަންހެން ކަބަލުންނަށް ފުރުސަތު ހޯދަދެންނެ ޒުވާނުންނަށް ފުރުސަތު ހޯދަދެންނެ މި ވިލިގިއްލާއަކު ހަމަ އިންގިލާބީ ތަރައްގީ އާހޯދޭ ރަޓަކަށް އައިހެދެން މަ ކެންޑިޑޭޓް ނަމްބަރަކު 1. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ވިލިގިލި ދާއިރާގެ ބަހުސް މި ނިމުނީ. ޕީއެސްއެމްގެ ދައުވަތު ގަބޫލުކުރައްވާ މި ބަހުސްގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ ކެންޑިޑޭޓުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ބަހުސް ބައްލަވާލައްވަން މި މާލަމަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ޓީވީއާ ރޭޑިއޯއިން ބަހުސް ބައްލަވާ އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ ދާންދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިއަދު މެންދުރު 1:30ގަ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.